అందరికీ నమస్కారం. మంచి మనసుకు ఒక మంచి మాట అనే కార్యక్రమం 6వ భాగానికి స్వాగతం. పోయిన వారంలో సంక్రాంతి యొక్క విశిష్టత అనేది తెలుసుకున్నాం. ఈ భాగంలో మనం 2 విషయాలు తెలుసుకుందాం. ఏంటంటే శివుడికి మొగలి పువ్వు అనేది ఎందుకు పెట్టకూడదు, తర్వాత విఘ్నేశ్వరుడికి తులసి ఆకుని పత్రాన్ని ఎందుకు వాడరు పూజలో అనేది ఇప్పుడు తెలుసుకుందాం. అనేది శివుడికి పనికిరాదు. ఎందుకంటే ముఖ్యంగా చెప్పడానికి మొగలి పువ్వుకి సువాసన ఎక్కువ. దాని తర్వాత పాముల్ని ధరిస్తుంది. శివుడు కూడా పాములను ధరిస్తాడు కదా, అందువల్ల శివుడికి పనికిరాదు. ముఖ్యంగా మొగలి పువ్వుకి వాసన ఎక్కువ, సువాసన ఎక్కువగా ఉంటుంది. దానివల్ల పాములు దాని చుట్టూ తిరుగుతూ ఉంటాయి. పూర్వకాలం అయితే ఆడవారు మొగలి రేకుని పెట్టుకునేవారు అనమాట. కానీ అంటే 1,00,000 పత్రాలతో 1,00,000 పువ్వులతో సమానం అన్న భావనలో మొగలి పువ్వుకి మంచి పేరుంది, మంచి సువాసన ఉంటుంది. మంచి సువాసన ఎక్కడైతే ఉంటుందో అక్కడ పాములు ఉంటాయి అనేది అందరికీ తెలిసిన విషయమే. అలాగే అన్ని పుష్పాల్లోకి కూడా మొగలి పువ్వు అనేది మంచి సువాసన కలిగిన పుష్పం. అందువలన పాములైతే ఖచ్చితంగా మొగలికి ఉంటాయన్నమాట. అయితే మొగలి పువ్వు ఎలాగంటే శివుడు ఎలాగైతే పనిభూషణుడో మొగలి పువ్వు కూడా పనిభూషణుడు. అయితే మొగలి పువ్వు నేను కూడా నీకులాగే పనిభూషణుణ్ణి అనే ఒక భావాన్ని శివుడికి వ్యక్తం చేస్తుంది కాబట్టి, అంటే అహంకారాన్ని వ్యక్తం చేస్తున్నట్టుగా అనిపిస్తుంది కాబట్టి మొగలి పువ్వుని శివుడికి పెట్టరు, వాడరు అసలు ముఖ్యంగా. అందువలన శివుడి గుళ్ళల్లో మీకు మొగలి పువ్వు అనేది మనం పెట్టకూడదనేసి రూల్ అయితే ఉందన్నమాట. ముఖ్యంగాను పాములు ధరిస్తుంది కాబట్టి, అది అహంకారాన్ని చూపిస్తుంది కాబట్టి శివుడికి అలౌ చేయరు అనమాట. అహంకారం చూపించే దేన్ని కూడా శివుడే కాదు ఏ భగవంతుడు కూడా దగ్గరికి రానివ్వడు. అందుకే అహంకారాన్ని మించిన శత్రువు లేడు అని చిన్నప్పటి నుంచి మనం చెప్తూ ఉంటారు. అహంకారాన్ని మనం ఫస్ట్ నుంచి కూడా కంట్రోల్లో పెట్టుకోవాలి. సో అసలు ఉండకుండా చూసుకోవాలి సాధ్యమైనంత వరకు. అంటే ప్రతి మనిషికి అహంకారం అయితే ఖచ్చితంగా ఉండి తీరుతుంది. అయితే అహంకారాన్ని మనం కొంచెంగా నెమ్మదిగా కంట్రోల్లో అయితే పెట్టుకుంటూ ఉండాలి. ఏంటి మనం రియాక్ట్ అయ్యేటప్పుడు ఆలోచించాలి. మనం ఒక దానికి రియాక్ట్ అవుతున్నాము అంటే అది మనం ఎంతవరకు రియాక్ట్ అవుతున్నాము, ఈ పనికి, ఈ పరిస్థితులకి, ఈ సమస్యకి మనం ఎంతవరకు రియాక్ట్ అవ్వచ్చా అవ్వకూడదా, అలాగ అన్నీ కూడా మనం ఆలోచించుకుంటూ మనం అహంకారాన్ని అయితే ఖచ్చితంగా కంట్రోల్లో పెట్టుకోవాలి. లేదంటే భగవంతుడు అయితే మాత్రం చెంతకి చేరనివ్వడు అనేది మనం గుర్తుపెట్టుకోవాలి. అందువల్ల శివుడికి అహంకారాన్ని చూపిస్తుంది అన్న భావన ఉంది కాబట్టి మొగలి పువ్వుని ఎట్టి పరిస్థితుల్లోనూ పెట్టరనమాట. అంతేకాకుండా కృష్ణుడు మనకి గోపికల చుట్టూ తిరిగేవాడు అని పేరుంది కదా. అయితే గోపికల చుట్టూ తిరిగేటప్పుడు గోపికలు అపార్థం చేసుకున్నారు కృష్ణుడిని. ఎలాగంటే ఆయన కూడా మామూలు మగవాడే అన్నట్టుగా భావించి వారు అహంకారాన్ని చూపించారు. ఎలాగా అహంకారం అంటే కృష్ణుడు వాళ్ళైతే కృష్ణుడు లేకుండా ఉండలేకపోయేవారు. అదేవిధంగా కృష్ణుడు కూడా వాళ్ళు లేకుండా ఉండలేరు అన్న భావనలోకి వెళ్ళిపోయారు వాళ్ళు. అది ఒక అహంకారమే. అందువల్ల కృష్ణుడు అంతర్ధానం అయిపోయాడు. అప్పుడు గోపికలు అందరూ కూడా క్షమించమని, వాళ్ళు చేసిన తప్పు ఒప్పుకుని మేమే అహంకారాన్ని చూపించాము మమ్మల్ని క్షమించు అంటే కానీ కృష్ణుడు దరికి చేరలేదు. చూసారు కదా, అహంకారం అనేది ఉంటే మాత్రం ఏ దేవుడు కూడా మనల్ని దగ్గరికి అయితే రానివ్వడు. ఖచ్చితంగా మన అహంకారం అనేది లేకుండా చేసుకోవడానికి ప్రయత్నం అయితే ఖచ్చితంగా చెయ్యాలి ప్రతి మనిషి కూడా. సో ఈ విధంగా మొగలి పువ్వుని మాత్రం శివుడికి అయితే పెట్టరు. తర్వాత విఘ్నేశ్వరుడికి తులసి ఎందుకు వాడరు అనేది ఇప్పుడు మనం తెలుసుకుందాం. ముఖ్యంగా విఘ్నేశ్వరుడు యాక్చువల్గా మనకి అన్ని పత్రాలతోనూ పూజ చేస్తాం మనం విఘ్నేశ్వరుడికి. మనం వినాయక చవితి వచ్చిందంటే అన్ని రకాల పత్రాలు పెట్టి పూజ చేస్తూ ఉంటాము. అయితే తులసి మాత్రం పెట్టరు అనేసి అంటూ ఉంటారు. ఎందుకు? అయితే ఒకరోజు వినాయకుడు ఒక నదీ తీరంలో వెళ్తూ ఉండగా ధర్మద్వయ ఒక యువరాణి విఘ్నేశ్వరుని చూసి మోహించి పెళ్లి చేసుకోమని అడిగితే విఘ్నేశ్వరుడు దానికి అంగీకరించడు. ఎందుకు అంటే నీకు నాకు వరస కుదరలేదు, వరసలు లేకుండా మనం పెళ్లిళ్ళు చేసుకోకూడదు, సో అందువల్ల నేను నిన్ను అంగీకరించట్లేదు, నేను నిన్ను వివాహం చేసుకోలేను అని చెప్తాడు. అయినా ఆమె ఒప్పుకోక వివాహం చేసుకోమని అడుగుతుంది. దానికి ఆయన విఘ్నేశ్వరుడు ఎప్పుడైతే అంగీకరించలేదో ఆవిడ విఘ్నేశ్వరుడికి శాపం పెట్టింది. ఏమని? నువ్వు దీర్ఘకాలంగా నువ్వు బ్రహ్మచారిగా ఉండుగాక అని. దానికి విఘ్నేశ్వరుడి కోపం వచ్చి
ఆ ధర్మధ్వజ యువరానికి శాపం పెట్టాడు. నీవు దీర్ఘకాలం, చాలా కాలం వరకు నువ్వు ఒక రాక్షసుడితో ఉంటావు అని శాపం పెట్టాడు. దాంతో యువరాణి తల్లడిల్లి వినాయకుడిని క్షమించు, నేనేదో ఆవేశంలో ఇలా జరిగిపోయింది, నన్ను క్షమించి నేను ఇలా శాప విముక్తి చెప్పు అని అడిగితే వినాయకుడు ఏం చెప్పాడంటే, కొంతకాలం అక్కడ రాక్షసుడి దగ్గర ఉండి తర్వాత తులసిగా జన్మిస్తావు అని వరం ఇచ్చాడు అనమాట. ఆ విధంగా తులసిగా జన్మించింది మర్రి జన్మలో, నెక్స్ట్ జన్మలో. అయితే తులసిగా జన్మించిన పాత వాసన అంటే పాత జన్మ వాసన అంటారు చూసారు, ఆ విధంగా పోయిన జన్మలో తను ఎప్పుడైతే వినాయకుడు శాపం పెట్టిందో, అంతేకాకుండా పెళ్లి చేసుకోమని అడిగితే ఒప్పుకోలేదో వినాయకుడు, ఇంకా ఈ యువరాణిని తులసిదేవి అయిపోయింది కదా, తులసి అయిపోయింది కదా, ఈవిడని ఇంకా అంగీకరించలేదు. పోయిన జన్మలో ఆ విధంగా ప్రవర్తించింది కాబట్టి తులసిని విఘ్నేశ్వరుడు యాక్సెప్ట్ చేయడం అనమాట అని ఒక కథ ఉంది. తర్వాత ఇంకొకటి కూడా చెప్తూ ఉంటారు, ఏమని, ప్రతిరోజు మనం నిత్య పూజలో వినాయకుడికి తులసి అనేది వాడకూడదు, కానీ వినాయక చవితి నాడు వాడచ్చు అనేది కూడా ఒక ఇది ఉంది. సో మనం దాన్ని బట్టి వినాయక చవితి నాడు వాడచ్చు తులసిని అనేది కూడా మనం చూడొచ్చు. కాకపోతే రెగ్యులర్ పూజలో, నిత్య పూజలో మాత్రం మనం తులసిని అయితే వాడకూడదు అని చెప్పి పెద్దలు చెప్తూ ఉంటారు. ఈ వారం టాపిక్ చూశారు కదా, మీకు ఎలా నచ్చింది అనేది తప్పకుండా నాకైతే కామెంట్ చేసి తెలియచేయండి. మీకు తప్పకుండా నచ్చిందని అనుకుంటున్నాను. మీ మంచి మనసుకు ఒక మంచి మాట అనే కార్యక్రమం మీకు నచ్చింది అని అనుకుంటున్నాను. తప్పకుండా మీరు నన్నైతే ఎంకరేజ్ చేస్తారని కోరుకుంటున్నాను. తర్వాత ఈ వారం భాగం ఎలా ఉందంటే తప్పకుండా అయితే కామెంట్ చేసి తెలియచేయండి. మీకు కనుక ఈ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ అయితే చేయండి, షేర్ అయితే చేసుకోండి, తర్వాత సబ్స్క్రైబ్ కూడా చేయండి. ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్లయితే పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అనే ఆప్షన్ క్లిక్ చేస్తే నేను చేసే ప్రతి వీడియోకి మీకైతే అప్డేట్స్ అయితే వచ్చేస్తుంటాయి. మళ్ళీ వచ్చే వారం, మళ్ళీ బుధవారం నాడు ఇదే టైంకి మళ్ళీ కలుద్దాం. అంతవరకు చిన్న గ్యాప్ తీసుకుందాం. అందరికీ నమస్కారం.